అప్పుడే తెల్లారిందా? ఏరా కార్తీక్, లేరా, టైం అయింది, లేచి క్లాస్కి వెళ్ళు. ఈ మధ్య టైంకి కోడి కూడా లేవదు. దీనమ్మ జీవితం. వదిలేండి సార్, ఒకటే మినిట్ కదా సార్ లేట్ అయింది. 6 not equal to 6 1. You stand there. You stand there. You stand there only. Arey boys, looks only books. No side looks. లోకంలో ఇన్ని కాలేజెస్ ఉండగా నేను ఈ కాలేజ్కి ఎందుకు వచ్చాను? కొత్త బంగారు లోకం సినిమాలో లాగా కలర్ఫుల్గా ఉంటుంది అనుకుంటే ఇక్కడ బ్లాక్ అండ్ వైట్ సినిమా నడుస్తుంది. ఈ భూషణంగానికి తెలుగే సరిగ్గా రాదు, వీన్ ఫేస్కి ఇంగ్లీష్ ఒకటి. ఇది మా స్టడీ అవర్స్. రోజుకి 14 గంటలు మాది ఇక్కడే గడుస్తుంది. I hear me tell. Understood? Understood? You outstanding boy, come in. You lanky fellow, stand where sitting. పూర్తి మీద దగ్గర నిల్చోరా. Good. Good. మండుటెండల్లో ఐస్ క్రీమ్లా కరుగుతూ, భోగి మంటల్లో చెక్కలా కాలుతూ, మాకు ఇష్టం లేకున్నా కానీ చదవాల్సి వస్తుంది. కానీ నో ప్రాబ్లం, జస్ట్ 2 ఇయర్సే కదా, దాని తర్వాత లైఫ్ అంతా బిందాస్. నాకు ఒకటి నచ్చలేదు ఇక్కడ, వారానికి 3 సార్లు పెడతారు ఎగ్జామ్స్.